哪裡找？哪位尋？哪位尋？ 哪尋？哪尋？ 請問哪裡找？請問哪位尋？請問哪位尋？ 請問哪尋？請問哪尋？ 你好，請問哪裡找？你好，請問哪位尋？你好，請問哪位尋？ 你好，請問哪尋？你好，請問哪尋？ 有在家嗎？有在屋下無？有在屋下無？有在家嗎？有在屋下無？有在屋下無？ 有在屋下無？有在屋下無？ 陳先生有在家嗎？陳先生有在屋下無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 ？ 陳先生有在屋下無？陳先生有在屋下無？ 請問陳先生有在家嗎？請問陳先生有在屋下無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 ？ 請問陳先生有在屋下無？請問陳先生有在屋下無？ 急事，急事，急事。什麼急事？麼个急事？麼个急事？你有什麼急事？你有麼个急事？你有麼个急事？等一下，你有什麼急事？等一下，你有麼个急事？等一下，你有麼个急事？分機號碼，分機號碼。分機號碼，分機號碼。他的分機號碼，佢个分機號碼，佢个分機號碼。 佢个分機號碼，佢个分機號碼。 知道他的分機號碼嗎？知佢个分機號碼無？知佢个分機號碼無？ 知佢个分機號碼無？知佢个分機號碼無？ 請問你知道他的分機號碼嗎？請問你知佢个分機號碼無？請問你知佢个分機號碼無？ 請問你知佢个分機號碼無？請問你知佢个分機號碼無？ 帶手機，帶手機，帶手機。忘記帶手機，毋記得帶手機，毋記得帶手機。我忘記帶手機，𠊎毋記得帶手機，𠊎毋記得帶手機。 沒注意到。 我忘記帶手機。無注意到，𠊎毋記得帶手機仔。無注意到，𠊎 毋記得帶手機仔。大樓門口，大樓門口，大樓門口。公司的大樓門口，公司个大樓門口，公司个大樓門口。你公司的大樓門口，你公司个大樓門口，你公司个大樓門口。約在你公司的大樓門口，約在你公司个大樓門口，約在你公司个大樓門口。 約在你公司个大樓門口。約在你公司个大樓門口。 兩個人的位子，兩儕个位仔，兩儕个位仔。 兩個人个位仔，兩個人个位仔。 有兩個人的位子嗎？有兩儕个位仔無？有兩儕个位仔無？ 有兩個人个位仔無？有兩個人个位仔無？ 現在有兩個人的位子嗎？這下有兩儕个位仔無？這下有兩儕个位仔無？ 這下有兩個人个位仔無？這下有兩個人个位仔無？ 請問現在有兩個人的位子嗎？請問這下有兩儕个位仔無？請問這下有兩儕个位仔無？ 請問這下有兩個人个位仔無？請問這下有兩個人个位仔無？ 多久的時間？幾久个時間？幾久个時間？ 幾久个時間？幾久个時間？ 吃多久的時間？食幾久个時間？食幾久个時間？ 食幾久个時間？食幾久个時間？ 可以吃多久的時間？做得食幾久个時間？做得食幾久个時間？ 做得食幾久个時間？做得食幾久个時間？ 請問可以吃多久的時間？請問做得食幾久个時間？請問做得食幾久个時間？ 請問做得食幾久个時間？請問做得食幾久个時間？ 電話號碼，電話號碼，電話號碼。你的電話號碼，你个電話號碼，你个電話號碼。請問你的電話號碼？請問你个電話號碼？請問你个電話號碼？請問你的電話號碼是多少？請問你个電話號碼係幾多？請問你个電話號碼係幾多？接電話，接電話，接電話。我接電話，𠊎接電話，𠊎接電話。抱歉，我接電話。歹勢，𠊎接電話。歹勢，𠊎接電話。 壞勢，𠊎接電話。壞勢，𠊎接電話。 拿資料，拿資料，拿資料。跟我拿資料。摎𠊎拿資料。摎𠊎拿資料。 同𠊎拿資料。同𠊎拿資料。 有空跟我拿資料嗎？有閒摎𠊎拿資料無？有閒摎𠊎拿資料無？ 有閒同𠊎拿資料無？有閒同𠊎拿資料無？ 你現在有空跟我拿資料嗎？你這下有閒摎𠊎拿資料無？你這下有閒摎𠊎拿資料無？ 你這下有閒同𠊎拿資料無？你這下有閒同𠊎拿資料無？ 到辦公室，到辦公室，到辦公室。到辦公室找我，到辦公室尋𠊎，到辦公室尋𠊎。到辦公室找我討論，到辦公室尋𠊎討論，到辦公室尋𠊎討論。麻煩你到辦公室找我討論。麻煩你到辦公室尋𠊎討論。麻煩你到辦公室尋𠊎討論。哇，大家又講得緊來緊好吂啊！𠊎相信大家都進步當多。今晡日个課程打電話就到這位了。哈客網路學院，𠊎就係今晡日个先生，李佳佳佳。大家定著愛記得今晡日个主題，過較重要个係，愛記得繼續來看𫣆个哈客網路學院。𫣆俚呢會將當多精彩个課程都分享分大自家哦。哈客網路學院，𫣆俚就正來尞了哦，拜拜。